हेलो छात्र छात्री एट अतिक गुतवपूर्ण आपडेट लोलोर मजल जी सक छ्रे दजार एक बर्ष आई टी आई नाम भर्ती ना दुहजार एक बर्ष नाम भर्ती थी गल दुहजार एक बर्ष नाम भर्ती जिस छ्र छी इच्छुक आसर अतिक आनंद खबर जे आई टी आई एडमिशन समूह सरकार पुनर खुली दी आको कैसो दुहजार एक बर्ष जी नाम भर्ती प्रक्रिया हे प्रक्रिया पुनर अहम सरकारे खुली दिसे कायलो अर्थात दुई एप्रिल एप्रिलर परा 22 एप्रिल लके ए सुविधा छात्र छात्री सकले ग्रहण करिबो पारिबो गतिके जि हको छात्र छात्रीए आईटीआई नाम भर्ती करिबो थाकि गोल आईटीआई नाम भर्ती करिम बोली भाबी आसिले हे सकलर बापे अतिकय एटा हु खबर 2021 बर्षत जी नाम भर्ती प्रक्रिया हे नाम भर्ती प्रक्रिया पुनर छात्र छात्री सकले नाम भर्ती करिबो पारिबो गतिके जी हक छात्र छात्रीए आजिओ बा इतियाउ इतिया लके नाम भर्ती करा नाय बा नाम भर्ती करिबोले इच्छुक होय आसिले हे सकले जदि 2 एप्रिलर पुरा 22 एप्रिलर भितर आमार अहोमाइते जोगाजोग करे तेनलुके आईटीआर नाम भर्ती करिबोले सक्षम हबो लगते तेनलुके एबसर अर्थात 2021 बर्ष सेशन तोत पाबो गतिके सम्पूर्ण एक बसर तेनलुकर राही हबो कारण এতিয়া 2022 বৰ্ষৰ নাম ভৰ্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব হৈছে 2022 বৰ্ষৰ 2022 বৰ্ষৰ নাম ভৰ্তি প্ৰক্ৰিয়াসমূহ মেট্ৰিকৰ ৰিজাল্ট নতুবা হাই ছেকেণ্ডেৰী ৰিজাল্ট দিয়া পাছতে অৰ্থাৎ জুন জুলাইত আৰম্ভ হয় গতিকে 2022 বৰ্ষৰ নাম ভৰ্তি প্ৰক্ৰিয়াসমূহো জুন জুলাইৰ পৰা আৰম্ভ হ'ব কিন্তু 2021 বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে নাম ভৰ্তি কৰিব থাকি গ'ল অথবা নাম ভৰ্তি কৰিবলৈ ইচ্ছুক হৈ আছিল সেইসকলৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ আপডেট আজিয়ে আমাৰ অসমাইতে যোগাযোগ কৰক নাম ভৰ্তিৰ বাবে নাম ভৰ্তিৰ প্ৰক্ৰিয়াসমূহ 2 এপ্ৰিল পুনৰ কৈছোঁ 2 এপ্ৰিলৰ পৰা 22 এপ্ৰিল লৈকে খোলা আছে আপোনালোকে সম্পূৰ্ণ এবছৰ বচাব পাৰিব অতিকে আনন্দ খবৰ সম্পূৰ্ণ এবছৰ বচাব পাৰিব গতিকে আজিয়ে যোগাযোগ কৰক পলম নকৰিব আমাৰ অসমাইতে তিনিচুকীয়াত থকা অফিচত যোগাযোগ কৰক আৰু লগতে মোৰ মোবাইল নম্বৰ 8011611161 পুনৰ কৈছোঁ 8011611161 নম্বৰত যোগাযোগ কৰক আমাৰ ইয়াতে উপলব্ধ ট্ৰেডসমূহ হৈছে ফিটাৰ ইলেক্ট্ৰিচিয়ান মেকানিক ডিজেল কপা আৰু ষ্টেনোগ্ৰাফী গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে আজিও এতিয়া ইচ্ছুক হৈ আছে আই টি আই পঢ়িব পাৰে আৰু সম্পূৰ্ণ এবছৰ বচাবলৈ যিসকল ছাত্ৰ ছাত্ৰী ইচ্ছুক হৈ আছে সেইসকলে আজিয়ে যোগাযোগ কৰক পুনৰ কৈছোঁ আজিয়ে যোগাযোগ কৰক।